కూడిన రాజకీయ వ్యవస్థను ఒక నూతన అధ్యయనాన్ని రూపొందించేందుకు జనసేన పార్టీని పవన్ కళ్యాణ్ స్థాపించారని తణుకు జనసేన అసెంబ్లీ అభ్యర్థి పసుపులేటి వెంకటరామారావు అన్నారు. నియోజకవర్గంలోని ఇరకవరం మండలం ఓగిడిలో ఎన్నికల ప్రచారంలో పాల్గొన్నారు పసుపులేటి. రాష్ట్రంలో నూతన రాజకీయ మార్పుకు జనసేన ఐక్య కూటమిని గెలిపించాలి అన్నారు. ఈ ప్రచార కార్యక్రమంలో నియోజకవర్గ జేఎస్పీ, బీఎస్పీ, సిపిఐ, సిపిఎం నాయకులు, కార్యకర్తలు, వీర మహిళలతో పాటుగా ఓగిడి గ్రామ ప్రజలు అధిక సంఖ్యలో పాల్గొన్నారు. పాల్పడి ఓటర్లని డబ్బుతో కొనేసి దానికి 10 20 సంపాదించుకుని ఒక బిజినెస్ చేద్దామని చెప్పేసి వచ్చినటువంటి మన ఈ తెలుగుదేశం పార్టీ ఇక్కడ ఎమ్మెల్యే గారు కానీ వైఎస్ఆర్సీపీ పార్టీ ఎమ్మెల్యేగా పోటీ చేస్తున్నటువంటి అభ్యర్థి కానీ వాళ్ళు ఏం చేస్తున్నారంటే ఓటర్లని ప్రలోభపెట్టడం కొనడం. ఇప్పుడు ఈరోజు జనసేన పోరాడుతుంది. ప్రజలందరూ కూడా జనసేన వైపు పూర్తిగా మద్దతు ఉన్నారని చెప్పి ఆ భయంతో వాళ్ళు ఏం చేయాలో తెలియక, ఆ భయాన్ని ఎలా చేయాలో తెలియక జనసేన పార్టీ అమ్ముడైపోయింది, జనసేన పార్టీ అభ్యర్థి రామారావు అమ్ముడైపోయాడు, ఇలా ఇచ్చామని చెప్పేసి ఊరికి నలుగురిని పెట్టేసి వాళ్ళు ప్రచారం చేయడానికి పంపించారు. అందరూ గమనించండి, ఒకసారి అందరూ గమనించండి. జనసేన పార్టీని కాదు, రామారావుని కూడా ఇంత కూడా కొనలేరు ఎవడో కూడా. ఎందుకంటే రాష్ట్ర స్థాయి నాయకులు, మీ పచ్చ నాయకులందరూ ఏకమైనా సరే ఎవరో కూడా కొని ప్రసక్తే లేదు. ఇక్కడ ఏంటంటే జనసేన పార్టీ నెగ్గుతుంది. వచ్చిన తర్వాత ఏదైతే తెలుగుదేశం చేసినటువంటి తణుకు నియోజకవర్గంలో 1600 కోట్ల అభివృద్ధిలో 1000 కోట్ల పైగా చేసినటువంటి అవినీతినంతా బయటికి తీసుకొచ్చి వీళ్ళని ఎక్కడ జైలుకి పంపిస్తానో అని చెప్పేసి వీళ్ళ భయంతో ఇటువంటి పనులు చేస్తున్నారు. మీరు ఎవరైనా సరే జనసేన కానీ ప్రజలు కానీ, నేను ఆస్తులు ప్రకటించాను, మొత్తం 5 సంవత్సరాల తర్వాత కూడా అయ్యే ఆస్తులు నాయకులు ఉంటాయని చెప్పేశాను. ఈరోజు ఇట్టి పరిస్థితుల్లోనూ జనసేన నెగ్గుతుంది. ఏదైనా తేడా జరిగినట్టు, ఏదైనా అవినీతి జరిగినట్టు ఎక్కడన్నా సరే జనసేన పార్టీ నేను కానీ ఎవరైనా డబ్బులు తీసుకున్నట్టుంటే కనుక ఇదిగో నా కాలర్ రెడీగా పెట్టుకున్నాను, కాలర్ పెట్టుకుని అడగండి. నేను ఇంకోటి కూడా చెప్తున్నాను తెలుగుదేశం వాళ్ళకి, వైఎస్ఆర్సీపీ ఇక్కడ అభ్యర్థులకి, మీకు దమ్ముందా? నాకు దమ్ముంది. నా ఫర్ మోర్ అప్డేట్స్ ప్లీజ్ సబ్స్క్రైబ్ 99 టీవీ తెలుగు.